సిద్దిపేట జిల్లా దౌలతాబాద్ మండలం మాచిన్పల్లి గ్రామం మొండిచింత నుంచి బేగంపేట నాచారం వరకు రహదారి పూర్తిగా గుంతలమయంగా మారింది. గుంతలు ఎక్కడ ఉన్నాయో తెలియక వాహనదారులు, గ్రామ ప్రజలు తీవ్ర భయాందోళనలకు గురవుతున్నారు. రోడ్డు దుస్థితిని అధికారుల దృష్టికి తీసుకెళ్లేందుకు రహదారిపైనే వరి నాట్లు నాటి వినూత్నంగా నిరసన తెలిపారు ప్రజలు. ప్రజల ప్రాణాలకు ప్రమాదంగా మారిన ఈ రహదారిని వెంటనే మరమ్మతులు చేసి ప్రయాణానికి అనుకూలంగా మార్చాలని అధికారులను కోరుతున్నారు.